สบายดี สวัสดีพี่น้องป้องปายสู่คู่สู่คนพี่น้อง เอ้า มาพ้อกับบ่าวบู้แซ่บนัวแชนแนลคือเก่ามื้อนี้พี่น้อง มื้อนี้บ่าวบู้ได้หมึกพี่น้องเอ้ย สิมาเฮ็ดยำหมึกพี่น้อง นี่ก็เป็นผัก มีขึ้นฉ่าย มีบักนาว ใบหอมเปรย์ แล้วก็พริกพี่น้อง แล้วก็มีหัวหอมใหญ่พี่น้องเอ้ย หั่นมาแล้วเรียบร้อยพี่น้อง มา มาปรุงกันเลยพี่น้องเอ้ย เอาใส่ลงไปเลย เอาแบบนี้เลยเหรอพี่น้องเอ้ย พริกก็ใส่ลงไป ใส่ผงนัวพี่น้อง ตามด้วยน้ำตาล แล้วก็น้ำปลาพี่น้อง เอา แล้วก็บักนาวเป็นเปียงเป็นเปียงจังซี่เลยพี่น้องเอ้ย บีบลงไป เอาแบบนี้เลยเด้อพี่น้องเด้อ เอาลองคนเบิ่งก่อน เบิ่งพุ้นนะ ซิมเบิ่งก่อนพี่น้องเอ้ย เอา ได้แล้วแหละพี่น้องเอ้ย บาดนี้ มา เทใส่ถาดก่อน อุ้ย มาเด้อพี่น้องเด้อ แซ่บๆ นำบ่าวบู้คือเก่ามื้อนี้ ได้ยำหมึกพี่น้องเอ้ยมื้อนี้ มาพี่น้องมา มื้อนี้ขาดผักกับผักแกล้มพี่น้องเอ้ย กรึบๆ ดีพี่น้องเอ้ย ส่มือเลยพี่น้องเอ้ย คิดเสียดายบ่มีผักกับจักอย่างพี่น้องเอ้ยมื้อนี้ ดังกรุบๆ เลยพี่น้องเอ้ย เป็นสีเผ็ดๆ แหละพี่น้องเอ้ย มีหมากแตงน้อยกัดนำเด้ คือสิคักเนาะพี่น้องเนาะ มันกรึบๆ ดีครับพี่น้อง เผ็ดแล้ว เผ็ดแล้วพี่น้องเอ้ย บาดนี่ โอ้ คือเผ็ดคักแท้ล่ะ เอา เป็นจั่งใดกันแน่พี่น้อง กับเมนูนี่ ยำหมึกพี่น้องเอ้ย สูตรบ่าวบู้ กรอบๆ กรึบๆ เลยพี่น้องเอ้ย คักๆ เมนูนี่ เอา คันมักกะกดไลค์ ถืกใจกะกดแชร์ให้บ่าวบู้แหน่เด้อพี่น้องเด้อ คลิปนี้กะสิขอลาไปก่อน ท้ายที่สุดกะขอกล่าวคำว่าสบายดี สวัสดีพี่น้อง